స్కూల్కి వచ్చిన తర్వాత ఏం జరిగింది అంటే అక్కడ వీళ్ళు కొందరేమో జెండాలు పట్టుకొని ఆ అమ్మాయిని వెంబడించారు. వీళ్ళేమో జై శ్రీరామ్ అంటారు, ఆ అమ్మాయి ఏమో అల్లాహు అక్బర్ అంటుంది. ఇప్పుడు ఈ సంఘటనను తెలుసుకుందాం. ఒకవేళ ఈ అబ్బాయిలకు ఆ అమ్మాయి బుర్కా ధరించడం, స్కూల్లో యూనిఫామ్ రావాలి, బుర్కాలో రాకూడదు అనుకుంటే వాళ్ళు ఏం చేయాలి? స్కూల్ మేనేజ్మెంట్కి చెప్పాలి. స్కూల్ మేనేజ్మెంట్ అనేది ఒకటి ఉంది కదా, సార్ మీ అందరూ యూనిఫామ్లో వస్తున్న అమ్మాయి బుర్కాలో వచ్చింది, మీరు వాళ్ళ పేరెంట్స్కి చెప్పండి. ఏదైనా విధానం అనేది ఒకటి ఉంది కదా, వ్యవస్థ అనేది ఒకటి ఉంది కదా, అది ఈ అబ్బాయిలు చేసి ఉండాలి. అదేవిధంగా ఆ అమ్మాయి వీళ్ళు వెంటబడినప్పుడు పేరెంట్స్కి చెప్పి పోలీసుకి కంప్లైంట్ ఇచ్చి కేసు పెట్టించాల్సింది. ఆ అమ్మాయి ఏమో అల్లాహు అక్బర్ అంటుంది, వీళ్ళేమో జై శ్రీరామ్ అంటారు. అంటే మన సమాజం ఎటుపోతుంది? మనం ఎటు వెళ్తున్నాం? అడవికి వెళ్తున్నామా? మనం ఏమైనా మనుషులమా కాదా? అసలు ఆ వయసుకు అల్లాహ్ అక్బర్ ఏంది, జై శ్రీరామ్ ఏంది, వీళ్ళు ఎవరో మోటివేట్ చేస్తున్న సంఘటన అది. దయచేసి అర్థం చేసుకోండి. ఒక చిన్న సంఘటనకు నిజంగా అయితే అక్కడ ఎక్కడ ఎవరు ప్రేరేతం లేకంటే